아, 어저께 그렇게 비가 오더니 다행히 비는 그쳤습니다. 그렇지만 하늘에 먹구름이 잔뜩 껴 있어요. 저 구름이 거치고 해가 확 나와야지 나신을 찍는데, 저쪽은 장관입니다. 아유, 빨리 구름이 다 거쳤으면 좋겠습니다. 이마수야, 안녕하십니까. 어저께 밤신을 3신을 소화했어야 되는데 낮신 하나 하고 비가 오는 바람에 촬영을 철수를 했거든요. 근데 오늘 날씨가 좋아야 할 텐데 아침에는 한 30분 전만 해도 그래도 괜찮더니, 와, 지금 여기 이게 구름에 휩싸여 있습니다. 여기가 해발이 어떻게 되냐면 해발 1430m거든요. 지금 구름 속에 휩싸여 있는 모습입니다. 자, 한 30분 전만 해도 저쪽 사막이 다 보였었는데, 야, 지금 완전히 운무에 휩싸여 있는 모습입니다. 이거 큰일 났습니다. 이거. 이게 여기가 고도 1430m, 고도 1430m. 정말 큰일 났네. 오늘 촬영분은 어떻게 소화를 해야 되는데 큰일 났습니다. 야, 얘는 또 이 아침부터 이렇게 운동하고 있습니다. 화이팅! 야, 참. 기적적으로 날이 개었어요. 해가 나요. 그래서 낮신을 찍으러 가고 있습니다. 오늘 정말 해가 안 나면은 낮신 하나 남은 거 못 찍는 상황이었는데 다행히 찍을 수가 있게 됐습니다. 다행입니다. 자, 날씨가 거짓말처럼 개었어요. 정말 다행입니다. 야, 맑게 개인 하늘 감사합니다. 감사합니다. 마엘라, 마엘라. 저 철조망 안쪽으로는 국립공원이고, 국립공원 내에 있는 마켓입니다. 근데 가격이 상당히 비싸다고 합니다. 예. 뭐 마켓에 살 게 있다 그래가지고 잠깐 세웠어요. 구름이 거치니까 이렇게 좋은데, 예? 구름이 거치니까 이렇게 좋은데, 아우. 그냥 시골 슈퍼마켓이에요. 퍼펙트. 한글이 보인다. 한글이. 부탄가스. 김치찌개, 사발면. 김치찌개, 신라면.
끓여 먹는 거 맛있겠다. 저희 초코파이도 있어요. 오리온. 오리온 초코파이. 사조 끓여 참치. 먹는 거 맛있겠다. 오리온 초코파이. 만원짜리 있어. 사유 참치 어디 있어? 만원짜리 있어? 만원짜리. 레시피 있다. 13,000원. 레시피. 만원짜리는 없는 것 같아. 안 봤어. 5,000원짜리 두 개. 레시피 있네. 7,000. 레시피 하나씩 하실래요? 아니요. 너무 많이 어느 게 술도 있는지 있고. 야, 얼마나 열심히 썼어요. 환타. 선배님 음료수. 여기 보셨어요? 소고기 다시다 있는 거? 어디? 소고기 다시다 팔아요 여기. 소고기 다시다? 맞아. 만원짜리가 있구나. 만원짜리는 처음 봤어. 그래서. 참치 넣고 저 김치찌개 라면 끓여 그러니까 먹으면 참치. 다시다. 하나 살까? 뭘 사요 사긴. 참 어딨어 사유 참치가? 사조 참치 저기 있잖아요 저쪽에. 어디? 사야지 저거 살려면. 사유 참치 저기 있구나. 10개 사서 끓여 사유 먹으면 참치. 저기 있습니다. 사유 참치. 참치. 나중에 한번 제가 카드 들고 와서 어사이. 저 라면 다 끓여놓고 끓여 먹자. 맛있대. 아자 베스트. 맛있대. 야. 야. 저기도 아주 장관이죠. 얘기하면 야, 지금 구름에 가리워진 모습이죠. 이 부분만 딱 구름에 가려져 있습니다 지금. 자, 제 뒤에는 지금 열심히 촬영하고 있어요. 나르신 촬영 중이고. 아, 진짜 바람은 진짜 어마어마하게 불고 있습니다. 그나마 여기는 자갈이 좀 깔려 있는 데라서 모래가 이렇게 심하게 날리진 않는데 저희 찍을 씬이 이제 걱정됩니다. 모래바닥에서 찍어야 되는 씬이어가지고 이 바람에 또 얼마나 모래를 먹게 될지 상상은 되는데 식감은 아주 안 좋죠. 예. 입안에서 모래가 씹히는 그 식감 별로 좋지는 않습니다. 하지만 오늘 꼭 찍어야 되는 씬이기 때문에 오늘 만약에 못 찍으면 저는 또 한국 가는 날짜가 뒤로 밀리게 됩니다. 그래서 오늘 꼭 찍어야 되는 씬을 오늘 꼭 찍었으면 좋겠습니다. 그리고 오늘은 밤씬도 3씬이나 있어서 추운데 밤늦게까지 고생할 생각을 하니까 좀 걱정은 되는데 그래도 찍을 건 빨리 찍어야죠. 예. 화이팅 하겠습니다. 화이팅! 지금 바람이 어마어마하게 불고 있어서 촬영을 못하고 있습니다. 모래 불고 때문에 모래가 너무 날리고 있어서 지금 촬영을 못하고 대기 중이에요. 바람이 좀 잦아들어야 될 텐데 걱정입니다. 네, 이제 해질녘인데 요거를 새벽녘으로 해가지고 한씬 찍었어요. 그리고 이제 완전히 어두워지면 깜깜해지면 찍을 밤씬 2개가 남았습니다. 근데 오늘 바람이 굉장히 많이 부는데 제발 밤에 춥지 않기를 기도해 봅니다. 옷도 이렇게 얇은데 제발 많이 춥지 않기를 바라보겠습니다. 해지는 모습은 정말 장관이에요. 장관이죠. 네, 이제 해가 지고
달이 떴습니다. 네. 반달. 완전히 반달이네요. 반달. 현재 시간 12시 2분. 안 보이네. 12시 2분. 이 스텝이 나오네. 밤신 열심히 촬영 중에 있습니다. 이제 한신 거의 마무리됐습니다. 이제 몇 카트만 찍으면 6시는 마무리가 되고 한신 남았습니다. 한신. 네. 열심히 촬영. 감독님, 요거 앵글 어떻게 잡을지에 대해서 정해줘야 이 의미가 커요. 열심히. 호이, 빨리. 그래서 이 야스트 도치. 알테기니야. 알타도 사고야. 고된 촬영이 끝났습니다. 광파라. 네. 수고했다. 수고하셨습니다, 형님. 아, 사막에서의 마지막 촬영 아니십니까? 그러니까 수고하셨습니다. 이제 힘든 거 다 끝났습니다. 내일 차에서 크로마키 씬 2시만 찍으면 촬영 쫑입니다. 우리 광파리는 몇 씬이나 남았지? 많이 남았어요. 광파리한테는 미안하지만 제가 먼저 좀 가야 될 것 같습니다. 예. 이제 더 이상은 못 있겠습니다. 미안하다 광파라. 먼저 가십시오. 그래. 가서 한국 소식 좀 전해주세요. 오케이. 자, 오늘도 수고 많았습니다. 안녕! 안녕!